సార్ మీరు ఒక్క అడుగు ఇక్కడ వేస్తే అక్కడ ఉంటారు రెండో అడుగు. అందరికీ నమస్కారం అండి. చాలా ఆనందంగా ఉంది. ఫైనలీ పుష్ప 2 ఈస్ కమింగ్ ఇన్ థియేటర్స్ December 5th. యాక్చువల్లీ December 4th నైట్ 9:30 అందరూ థియేటర్కి వెళ్ళి ఈ సినిమాని చూసి మీరందరూ చాలా ఆనందిస్తారని, ఈ సినిమాని పెద్ద హిట్ చేస్తారని బిలీవ్ చేస్తున్నాం. థ్యాంక్ యూ సో మచ్. ఇంకా సుకుమార్ గారు, అల్లు అర్జున్ గారు మాట్లాడాలి. సో విల్ జస్ట్ వెయిట్ ఫర్ దిస్ స్పీచెస్. థ్యాంక్ యూ ఎవ్రీవన్. 3 years ఆఫ్ హార్డ్ వర్క్ పుష్ప సినిమాది. ప్రతి ఒక్కరూ ఎంతో కష్టపడి ఫైనల్గా రిలీజ్ దాకా వచ్చాం. మీ అందరూ బ్లెస్సింగ్స్ మాకు ఎప్పుడూ ఉంటుందని ఆశిస్తూ థ్యాంక్ యూ ఈచ్ అండ్ ఎవ్రీ వన్. ఇలాగే ఒక స్పెషల్ మెన్షన్ అబౌట్ ద చీఫ్ టెక్నీషియన్స్. అలాగే దేవి గారు ఎక్స్ట్రాడినరీ మ్యూజిక్, కూబా గారు ఎక్స్ట్రాడినరీ సినిమాటోగ్రఫీ, దీపాలి గారు స్టైలిస్ట్ ఆవిడ, అలాగే మా క్యాస్ట్ అండ్ క్రూ అండ్ ఆల్సో అవర్ రష్మిక గారు అండ్ శ్రీలీల గారి అద్భుతమైన పర్ఫార్మెన్స్. ఇంకా హీరో గారిని ఇక మేము స్పెషల్గా చెప్పాల్సిన లేదు, ప్రపంచం అంతా వేరే లెవెల్లో మెచ్చుకుంది. అలాగే ఈ పార్ట్ 1కి నేషనల్ అవార్డు వచ్చింది, పార్ట్ 2కి షూర్ షాట్గా ఇంకోసారి అందరూ నేషనల్ అవార్డు డెఫినెట్గా ఈయనకి ఇవ్వాలని కోరుకునే రేంజ్ పర్ఫార్మెన్స్ ఉంటుంది. అలాగే మా సుకుజీ, ఆయన పడిన కష్టానికి ప్రతిఫలమే 5వ తారీఖున చూడబోతున్నాం. డెఫినెట్గా షూర్ షాట్ పెద్ద సినిమా అవుతుంది. దిస్ ఈజ్ ఆల్ బికాజ్ ఆఫ్ సుకుమార్ గారు, ది గ్రేటెస్ట్ సుకుమార్ గారు. అలాగే ఆయన పనితనం గురించి ఒక్క మాట ఎప్పటి నుంచో చెప్పాలని కోరిక. ప్రతి ఒక్కళ్ళు ఒక సీన్ కనుక ఒక డిస్కషన్, ఒక స్టోరీ డిస్కషన్లో ఒక సీన్ గురించి డిస్కషన్ జరిగితే ఒక స్టేజ్కి వెళ్ళినాక అద్భుతంగా వచ్చిందిరా అని అందరూ హ్యాపీగా ఆనందపడతారు. ఎవరికాళ్ళే ఓకే బ్రహ్మాండంగా వచ్చింది ఈ సీన్ అనుకుంటారు. అక్కడి నుంచే సుకుమార్ గారి పనితనం బిగిన్ అవుద్ది. ఎవరైతే అద్భుతంగా ఉందనుకున్నారో వాళ్ళని షాక్ చేయటమే ఆయన రైటింగ్. దట్ ఈజ్ సుకుమార్ రైటింగ్. ఈ ఒక్క ముక్క ఎప్పటి నుంచో చెప్పాలనుకున్నా, ఇది చెప్పి ఈచ్ అండ్ ఎవ్రీ వన్ ఈ సినిమాలో పాలు పంచుకుని ప్రతి ఒక్కరు మనస్ఫూర్తిగా థ్యాంక్స్ చెప్తూ అందరూ పిచ్చ హార్డ్ వర్క్ చేశారు. వాళ్ళందరికీ చాలా చాలా థ్యాంక్స్ చెప్పుకుంటూ, అలాగే మా డిస్ట్రిబ్యూటర్స్, మా ఫ్యామిలీ, ఏజెస్ ఫ్రమ్ తమిళనాడు, E4 ఫ్రమ్ కేరళ, కర్ణాటక ఎన్ సినిమాస్, హిందీ ఏఏ ఫిలిమ్స్, నార్త్ ఇండియా విజయ్, నార్త్ అమెరికా అండ్ ఆల్సో రెస్ట్ ఆఫ్ ద వరల్డ్ ఏఏ ఫిలిమ్స్, వీళ్ళందరూ మా ఎక్స్టెండెడ్ ఫ్యామిలీ బ్రహ్మాండంగా సినిమాని ఆర్గనైజ్ చేశారు. వీఆర్ రిలీజింగ్ అరౌండ్ 12,500 స్క్రీన్స్ ఆల్ ఓవర్ ద వరల్డ్. సెన్సేషనల్గా 4th ఈవినింగ్ ఇదే టైంకి ఓవర్సీస్లో కూడా స్క్రీన్ అవుతుంది. ఈ సినిమా షూర్ షాట్గా ఆల్ ఓవర్ ద వరల్డ్ ఒకే టాక్, ఒకే రేంజ్ ఆఫ్ కలెక్షన్స్ బ్రహ్మాండంగా వరల్డ్ వైడ్. దిస్ ఈజ్ గోయింగ్ టు బి my anticipation, this is going to be the best film in point of collections and cinema content paranga kuda. We think it's going to really achieve all the big numbers and everything about the film. Thank you very much. Thank you everyone. Thank you. అందరికీ నమస్కారం అండి.